วินาทีน้องธิดาลาวเซอร์ไพรส์ของขวัญวันเกิดชิ้นใหญ่ให้กับอาเทพ เต็มไปด้วยความม่วนซื่นและความอบอุ่น คนภายในครอบครัวหลั่งไหลกันมาตุ้มโฮมอยู่ที่บ้านของอาเทพ ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารของการเคลื่อนไหวของน้องธิดาลาวกับหมู่บ้านศรีวิไล ที่พากันเดินทางไกลไปที่งานคล้ายวันเกิดของอาเทพ ซึ่งเป็นญาติพี่น้องของพ่อภูก็ว่าได้ ท่านผู้ชม FC แฟนคลับ และเป็นผู้หนึ่งที่คอยดูแลปกปักรักษาและสนับสนุนซัพพอร์ตน้องธิดาลาวโดยมาตลอด ในบรรยากาศมื้อคืนนี้เนาะ ไปฮอดปึ๊บกะหิวข้าวแฮง พากันกินข้าวกินน้ำมุมมามมุมมามเลยน้องธิดาลาว บางคนก็กินข้าว บางคนก็ขึ้นไปฮ้องรำทำเพลงเพื่อขับกล่อมให้บรรดาแขกและหมู่เพื่อนของอาเทพที่มาร่วมงานวันเกิดมื้อวานนี้ เฮาก็จะได้เห็นหลายคนที่เฮาบ่เคยเห็น บรรยากาศก็ดำเนินไปด้วยดี ท่านผู้ชม FC แฟนคลับ จนมาฮอดตอนท้ายๆ ตอนที่จะเป่าเค้กวันเกิดนะ บ่ปรากฏเห็นเค้กก้อนใหญ่ มีแต่ละคนเอาขนมเค้กผู้ละเล็กผู้ละน้อย จุดมาให้ โอ้ หลายก้อนเลยแหละ น้องธิดาลาวก็มีก้อนหนึ่ง เอามาให้อาเทพเป็นคนเป่า และน้องก็อวยพรให้อาเทพเพิ่นให้มีสุขภาพร่างกายแข็งแรง ร่ำรวยร่ำรวยว่าซั่นเด้ หลังจากนั้นน้องธิดาลาวก็ได้เซอร์ไพรส์ของขวัญชิ้นใหญ่ชิ้นหนึ่งเนาะ ซึ่งมันมีความหมายความสำคัญหลาย ในเมื่อก่อนตอนน้องธิดาลาวมานี่ก็มีแต่อาเทพนี่ติดตามไปให้กำลังใจตลอดเกือบว่าทุกหม่องทุกที่ แล้วก็ได้ถ่ายรูปถ่ายฮอยนำกันเนาะ ได้ฝาก เขาเอิ้นว่าเป็นสิ่งยึดเหนี่ยวจิตใจ เห็นรูปนี้เทื่อใด น้องธิดาลาวก็อัดใส่กรอบรูปมาเป็นใบใหญ่ๆเลยท่านผู้ชม เป็นใบใหญ่ๆ เอามามอบให้ในวันคล้ายวันเกิด โอ้ย อบอุ่นอีหลี เห็นคลิปนี้แล้วท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมภาพบรรยากาศสดๆ สากอนเป็นแนวใด แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย ชมแล้วมีความคิดความเห็นแนวใด ส่งข่าวมาแลกเปลี่ยนบทเรียนนำกัน ได้ทางใต้คอมเมนต์ ไปชมพร้อมๆกันโลด ไม่เห็นพ่อเนี่ย ไม่เห็นพ่อเนี่ย เอาวะ เอาให้ดับ เอาให้ดับ เอาด้วย Happy birthday to you โอเค เอาใส่ไมค์หน่อย โฆษก โฆษก พูดใส่ไมค์ด้วย พูดใส่ไมค์ด้วย มันไม่ออกกล้องนะ อันนี้หนูมอบให้อาเทพนะคะ หลับตาก่อนค่ะ หลับตาก็ไม่เห็นสิ อาเทพก็ไม่เห็นสิ หลับตาน่ะ ลืมตาได้ยัง ได้แล้วค่ะ จับก่อนค่ะ จับก่อนค่ะ จับก่อนเนาะ ค่ะ นี่ ถามอาเทพก่อน อาเทพอยากได้ไหมเนี่ย อาเทพอยากได้ไหมคะ ได้ อาเทพอยากได้แต่แก้วกาแฟ ทรงผมที่กระเดือนตาแดดใช่ไหม ตาแดด มื้อนี้ค่ะ เป็นวันเกิดอาเทพนะคะ วันเกิดปีนี้ก็ขอให้อาเทพสุขภาพร่างกายแข็งแรงนะคะ เฮงๆรวยๆนะคะ จบ จบ อวยพรจบแล้วเปิดจังหวะเดินที่ฟ้อนต์เมื่อกี้ เซมซวยชั่วโมงโชว์ โอ้ย มันแปลว่าหยัง เดี๋ยวหนูจะให้อาโค้งพูดค่ะว่าวันเกิดปีนี้อยากจะพูดอะไร โอ้ ให้คุณตาก่อน เมื่อกี้ฟัง บางคนแปลไม่ได้ See you ก็หมายถึงพบกันอีก Tomorrow ก็พรุ่งนี้ มื้ออื่น บ่แม่นไก่กะลำ คือคำไก่บ่อ คือจะนอภัยเจ้าไก่ส่ำอ่างหินเลย หยอกเจ้าเล่นลองใจเจ้าเบิ่ง มันสิเย็นอย่างน้ำ มันสิเย็นอย่างน้ำ วอเตอร์ซุ่มใสบ่ ภาษาอังกฤษแกมนะ ภาษาอังกฤษแกมนำ จบจบจังน้อง งามงามจังน้อง สังบ่โกทุกฝ่าย ไม่โฮมบ้านพี่ เห็นว่าอ้ายแอกลี่บ่สมน้องบิวตี้ฟูล คันแปลกๆ ก็จบจบจังน้อง งามงามจังน้อง สังบ่โกทูไพ ไม้โฮมบ้านพี่ คือบ่โกทูไพ ไปพายบ้านพี่เนี่ย เห็นว่าอ้ายขี้ร้ายบ่สมน้องผู้งาม ว่าสนั่นดอก คันแปลเป็นภาษาบ้าน เห็นบ่ทุกคน คนมีเป็นสิบเป็นซาว แต่ว่าน้องธิดาลาวกะเป็นหนึ่งในหั้นได้หัวโจก จับไมค์บ่วาง ท่านผู้ชมเอ้ย จับไมค์บ่วาง ถือว่าเป็นตัวสำคัญคนหนึ่งได๋เนาะ จับไมค์บ่วาง ยกก้อนเค้กขึ้นไปให้อาเทพเป่า หลังจากนั้นก็อวยพรวันเกิด อวยพรเรียบร้อยแล้วก็เอารูปของที่ระลึกเนาะ มามอบให้ ซึ่งเป็นรูปน้องธิดาลาวกับรูปของอาเทพนั่นละ หลังจากนั้นก็ยื่นไมค์ให้ทั้งน่าจะเป็นคุณพ่อ ผู้หลักผู้ใหญ่สุดอยู่ในครอบครัวของอาเทพบ่เนาะ โอ้ย เพิ่นขับเพิ่นลำเป็นจ้อยจ้อยเนาะ เป็นจ้อยจ้อย ทั้งอวยพร ทั้งอบรมสั่งสอนลูกเต้าเหล่ากา ท่านผู้ชม FC แฟนคลับ มันเปรียบเสมือนเป็นบ้านหลังที่สองของน้องธิดาลาวอยู่เมืองไทยก็ว่าได้ มายามใดก็อบอุ่นยามนั้น มาสังเกตเบิ่งมื้อคืนนี้ งานมื้อคืนนี้ โอ้ คืออบอุ่นอีหลี น้องธิดาลาวกับครอบครัวศรีวิไลก็บ่ได้แต่งองค์ทรงเครื่องอีหยังมากมาย ก็ใส่ชุดธรรมดาซื่อๆ ท่านผู้ชม ใส่ชุดธรรมดา บ่หวือบ่หวา บ่ได้ใส่ชุดหมอล็อกหมอลำ เพราะว่าเฮามาเรื่อง เขาเอิ้นว่างานวันเกิดปกติ บ่ได้ถูกจ้าง บ่ได้ถูกเชิญมา คือมาร่วมแสดงความยินดี มาอวยพรวันเกิดให้คนฮักคนแพงกันซื่อๆ ก็เลยใส่เครื่องธรรมดา มื้อคืนนี้ก็ว่ามาครบบ่ ก็ถือว่ามาครบแหละ ยังเหลือแต่ผู้เดียวก็คือปรารถนาเนาะ ทั้งไอซ์ก็มา ทั้งแม่ของน้องไอซ์ก็มา ท่านผู้ชม อันนี้คือเหตุการณ์ที่บรรยากาศที่มันเกิดขึ้นมื้อคืนนี้ค่อนข้างว่าอบอุ่น ปลาบปลื้ม แจ่มใสเนาะ ผู้เจ้าของวันเกิดก็ยิ้มเป้ยยิ้มเบ้ย พึงพอใจกับของขวัญที่น้องธิดาลาวเฮ็ดมาให้เนาะ เด็กน้อยอายุ 12 ปี ฮู้ขนาดนี้ อ่านเกมออกขนาดนี้ ก็ถือว่าดีสุดๆ แล้วแหละ ท่านผู้ชม ผู้เป็นพ่อเป็นแม่นี่ก็ถือว่าดีที่สุด โชคดีที่สุด ที่ได้ลูกฉลาดหลักแหลมแบบนี้นะ ท่านผู้ชม FC แฟนคลับเนาะ สำหรับคลิปนี้ก็ดำเนินมาฮอดระยะสุดท้ายแล้ว ท่านผู้ชม FC แฟนคลับ เป็นห่วงเป็นใยหมดสู่ผู้สู่คน อากาศมันเปลี่ยนแปลง ยามฮ้อนก็มีพายุ ก็มีฝนตก เดี๋ยวจะเจ็บจะไข้ได้ป่วยคือเจบ่าวลาว มื้อนี้บรรเทาขึ้นแล้ว แต่บ่หายดี 100 เปอร์เซ็นต์ ประมาณดี 80 เปอร์เซ็นต์ คาดว่ามื้ออื่นนี้น่าจะหายขาดแล้ว ก็ขอให้ทุกคนสุขภาพร่างกายแข็งแรง ร่ำรวย ร่ำรวย ปรารถนาสิ่งใดให้มันได้สิ่งนั้น ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีความคิดความเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี